김명수 기자, 연합뉴스에 따르면 7일 부산은 아침 최저기온이 영하 5도 가까이 떨어진 데다 강풍까지 불어 체감 온도가 영하 13.2도를 보이겠다. 부산 기상청에 따르면 이날 오전 6시 기준 아침 기온은 영하 4.6도를 기록했다. 기상청은 오전 9시까지 기온이 1, 2도 정도 더 떨어지고 초속 60m 정도 강풍도 불고 있어 출근길 체감 온도는 영하 13.2도를 기록할 것으로 내다봤다. 부산에는 이날 오전 5시 강풍주의보가 발효됐다. 기상청 공식 관측 지점인 중구 대청동에는 눈이 관측되지 않았지만 이날 새벽 부산 지역에 1cm 정도 적설량을 기록했다. 눈이 내리면서 이날 오전 3시 37분부터 황령산 진입로에 차량 통행이 통제되고 있으며 한파와 눈에 의한 교통 불편을 호소하는 112 신고도 5건 들어왔다. 강추위의 강풍, 도로 결빙으로 출근길 불편이 예상되는 만큼 가급적 대중교통을 이용해달라고 부산시는 당부했다. 부산시는 안전 안내 문자 메시지를 보내 7일 새벽부터 부산 전역에 눈이 내려 1cm 정도 쌓였다. 도로가 미끄러우니 낙상사고와 도로 결빙에 따른 운전에 유의해달라고 당부했다. 기상청은 시베리아 부근 차가운 공기가 동쪽으로 이동하지 못하고 우리나라 부근으로 빠르게 남하하면서 8일 추위가 절정에 이른 뒤 10일부터 차차 풀릴 것으로 전망했다. 8일은 아침 최저기온이 영하 11도까지 떨어지고 바람도 강하게 불어 체감 온도는 더 낮아질 것으로 보인다. 기상청 한 관계자는 선별진료소 등 야외 업무 종사자와 노약자 등은 한랭 질환에 각별히 유의하고 수도관 동파, 비닐하우스와 양식장 냉해 등 시설물과 농작물 피해에도 철저히 대비해야 한다고 당부했다.